సో గైస్ ఇది 1987 మోడల్ అనమాట. RX100 1986 నుంచి స్టార్ట్ అయ్యాయి అని చెప్పా కదా. సో ఇది 1987 మోడల్. సో ఈ బైక్ ఒకసారి దీని బీటింగ్ ఎలా ఉందో ఒకసారి చూద్దాం. ఈ బీటింగ్ కూడా ఒకసారి ఎగ్జాస్ట్ సౌండ్ సైలెన్సర్ ఒకసారి సౌండ్ ఎలా వస్తుందో ఒకసారి చెక్ చేద్దాం. చెక్ చేసిన తర్వాత ఎలా ఉందో మీరు ఒకసారి కామెంట్లో కూడా చెప్పండి. ఓకే, ఒకసారి స్టార్ట్ చేద్దాం, చూద్దాం ఒకసారి ఎలా ఉందో. సో ఆన్ చేసేసా. ఓకే ఓకే స్టార్ట్ చేస్తున్నా. ఇంకా మనం ఓకే వెయిట్. సో బైక్ అయితే స్టార్ట్ అయిపోయింది. సో ఈ బీటింగ్ వింటున్నారు కదా, అన్ని RX100లు ఒకటే బీటింగ్ రావండి. సో దీనికి వచ్చేసరికి ఇది 86 87 మోడల్ కాబట్టి దీనికి సపరేట్ ఫ్యాన్ బేస్ ఉంది ఈ ఎగ్జాస్ట్ సౌండ్కి అయితే. ఎందుకంటే మిగతా వాటికి కూడా సౌండ్ వస్తుంది, బట్ ఇంత ప్యూర్ సౌండ్ అయితే రాదు. ఇది లోపల ఉన్న మఫ్లర్ అంటారు కదా, ఫ్లూట్, అది కూడా ఒరిజినల్ ఫుల్ ఉంది. నేనేమి ఆల్టరేషన్ అయితే చేయలేదు దీనికి. సో ఇదనమాట ఎగ్జాస్ట్ సౌండ్.